ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលំដាប់តទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជាអ្នកខ្ញុំហេងស្រីដេករួមជាមួយសហការីសូមគោរពជម្រាបសួរលោកលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីអ្នកខ្ញុំសូមជូននូវកម្មវិធីផ្សាយសម្រាប់ថ្ងៃប្រហោះ6កើតខែមិញឆ្នាំវកអត្តសកពុទ្ធសករាជ2560ត្រូវនឹងថ្ងៃទី2ខែកុម្ភៈគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានលោកហ៊ុនសែនប្រឹងស្រាយគម្រាមគណៈបកប្រឆាំងខុសប្លែកពីលោកកឹមសុខាប្រឹងចុះតាមមូលដ្ឋានលោកហ៊ុនសែនប្រមាថចាប់ខ្លួនអ្នកវិភាគនិងមន្ត្រីបកប្រឆាំងបើនៅតែនិយាយការធ្វើវិសោធនកម្មបទបញ្ជាផ្ទៃក្នុងសភាជាការរំលាយស្ថាប័នជាតិអង្គការអន្តរជាតិចំនួន2បានទៅសួរសុខទុក្ខលោកមីកសុវណ្ណារានៅក្នុងពន្ធនាគារព្រៃសរនាដើមខែកុម្ភៈនេះអត្តបទចម្លើយដឹកទូទៅស្ដីអំពីអង្គការជាតិណាភាគទី5ចាសសម្រាប់ចុងមួយចាំនៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នៅនាទីស្វែងយល់ពីភាសាបាលីខ្មែរជាអលងអ្នកនេះជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានលោកហ៊ុនសែនប្រឹងស្រាយគម្រាមគណៈបកប្រឆាំងខុសប្លែកពីលោកកឹមសុខាប្រឹងចុះតាមមូលដ្ឋានលោកឈឹមគឹមត្រីរាយការណ៍ជូនព័ត៌មាននេះមួយរយៈពេលចុងក្រោយនេះអរិយាប័ត្រនយោបាយរបស់លោកហ៊ុនសែនត្រូវបានក្រុមអ្នកតាមដានសង្គមធ្វើការរិះគន់យ៉ាងខ្លាំងប៉ុន្តែលោកហ៊ុនសែនមិនបានយកការរិះគន់ទាំងនោះមកគិតនោះទេផ្ទុយទៅវិញលោកថានទាំងកើនគំនិតគណៈបកប្រឆាំងថែមទៀតផងខណៈដែលក្រុមការងារគណៈបកប្រឆាំងមិនបានជួយគិតទុកដាក់លើការគម្រាមរបស់លោកហ៊ុនសែនលោកហ៊ុនសែនបានធ្វើការប្រមានធ្ងន់ធ្ងរទៅលើថ្នាក់ដឹកនាំគណៈបកសុខាជាតិគឺមានលោកសំរងស៊ីកំពុងនៅប្រទេសខ្លួននៅឯក្រៅប្រទេសនិងលោកកឹមសុខាកំពុងរស់នៅឯក្នុងប្រទេសនយោបាយរបស់លោកសំរងស៊ីគឺធ្វើការងារការទូតនៅឯក្រៅប្រទេសឯលោកកឹមសុខាធ្វើនយោបាយនៅក្នុងប្រទេសជាមួយនឹងប្រជាពលរដ្ឋហើយបើលោកហ៊ុនសែនបានធ្វើការប្រមានលើគណៈបកសុខាជាតិថាចង់បង្កើតឲ្យមានច្បាប់បិទអ្នកមានទោសកុំឲ្យធ្វើជាប្រធានគណៈបកបាននោះនិងគម្រាមរឹបអូសទ្រព្យសម្បត្តិលោកសំរងស៊ីនិងទីស្នាក់ការកណ្ដាលគណៈបកសុខាជាតិក៏ដោយលោកសំរងស៊ីបានតបសារជាហូហាយពីក្រៅប្រទេសមកតែសម្រាប់លោកកឹមសុខាវិញមិនបានតបសារអ្វីនោះទេគឺគិតតែខំចុះតាមមូលដ្ឋានទៅវិញស្របពេលការប្រមានមកលើគណៈបកសុខាជាតិជាបន្តបន្ទាប់អ្នកវិភាគនិងអ្នកតាមដានបញ្ហាសង្គមកំពុងសម្ដែងការព្រួយបារម្ភលើហានិភ័យរបស់គណៈបកសង្គ្រោះជាតិលោកកឹមសុខាដែលកំពុងកាន់ការងារជាប្រធានស្ដីទីគណៈបកសុខាជាតិក្នុងប្រទេសមិនបានចាប់អារម្មណ៍នោះទេគឺលោកកាន់តែចោះជួបសកម្មជនមូលដ្ឋានរបស់គណៈបកសង្គ្រោះជាតិរួមនឹងអ្នកគ្រប់គ្រងផងដែរត្រឹមរយៈពេល2ថ្ងៃគឺគិតចាប់ពីថ្ងៃទី31មករារហូតដល់ថ្ងៃទី1ខែកុម្ភៈលោកកឹមសុខាចោះជួបសកម្មជនមូលដ្ឋានរបស់ខ្លួនចឹងហើយដាក់បានចំនួន3ខេត្តទៅហើយក្នុងនោះមានខេត្តកំពង់ចាមខេត្តស្វាយរៀងនិងខេត្តព្រៃវែងជាដើមចំណែកនៅថ្ងៃទី2ខែកុម្ភៈដែលជាដើមខែនេះលោកកំពុងតែបន្តដំណើរដើម្បីជួបជាមួយសកម្មជននៅតាមបណ្ដាខេត្តមួយចំនួនទៀតខណៈលោកហ៊ុនសែនដែលជាប្រធានគណៈបកសង្គមជាតិឯនោះគិតតែពីការប្រមានលើគណៈបកសង្គមជាតិហើយប្រព័ន្ធផ្សព្វផ្សាយដែលត្រូវបានគេដឹងថាមាននិន្នាការនយោបាយទៅរកគណៈបកកណ្ដាលអំណាចនោះក៏កំពុងតែព្យាយាមផ្សព្វផ្សាយពីរឿងអាស្រូវផ្លូវភេទរបស់មន្ត្រីសំខាន់ៗរបស់គណៈបកសង្គមជាតិមានដូចជាលោកអេងឆៃអៀងលោកហូវ៉ាន់លោកយឹមសវណ្ណនិងលោកយ៉ែមពុញរិទ្ធប្រលេចមកមើលលោកកឹមសុខាវិញលោកមិនបានចាប់អារម្មណ៍ជាមួយនឹងវិធីសាស្ត្រកំចាត់គណៈបកសង្គមជាតិពីគណៈបកកណ្ដាលអំណាចដែលកំពុងតែបង្កឡើងតាមវិធីនេះទេលោកកឹមសុខាក្រៅពីជួបជាមួយនឹងសកម្មជនរបស់ខ្លួននោះ
ลอกทำแต่ประดามพิจารณาผู้เกย์ท้ามันจะมาจับประดามหนึ่งเรื่องรายการลางเทนิเต้คือเตรียมประดามเลยเกย์การบอกขณะบาสมุจิตแต่ไม่สำหรับโกดายได้ชี้สกเรย์ปองปรัชนาบอกประชีพบรอดขมายคือดำเนินชูตโรกาบอชนาทแต่ไม่นอกมาในการปรับโดจิวเวจมินปฏิเสธในตีขณะปะสมุจิตลุกนี้จัดตกเหตุการณ์การลางเจโฮไฮมูริยะการจงกรดิท้าก้อนใต้จีเรื่องทองประดาเฮยสมัยผู้ตายรายการในการบอชนาทกันได้เชียนจัดโจมมาดหลือกรรมสขาจัดตกเรื่องราวในการล้างชีวบนโต๊ะบนโต๊ะนึ่งหัดการได้กับปงการล้างในท้าชี้การมังกรล้างโดยจะหนักบัดได้คู่ประกูระบาขลุ่นขยมชมกิมตรีวิชุกมาปอกเคปิออริกาเปรีธนีพนมเปิงลูกหุ่นแซดประมิตรจับครูเนวิพีนักบุญไตรปะประช้างบานเดินตายดิเย่กาเทอร์วิสาตนากัดบอลบัญชีไทยขนงชีการรุมลิสถาบันจีนลูกเป็นวิสนาจุบรีบจูนปอดวินีมุนไตรจอนขบวนขณะปะประช้างพร้อมจังเนวิพีในยูบายได้บ้านอัฐทิบายเตะโตนังกาเทอร์วิสาตนากัมบอลบัญชีไทยขนงรอดสเพียเตอบานลูกในยูรอดมุนไตรหุ่นแซดประมิตรจับครูนการประเมินนี้คือในคราวเปได้ขณะปะสังครูจีดได้ดักนวมดาวโลกสนใช้การปิดไงตีสามสมวยเมกราบานทัวร์สันนิสต์กษัตริย์มันเจาะจมโฮมันความเตรอการทัวร์วิสาวตนากรรมบอดมันจีบเทคโนโลยีเพียได้จับตกท้าจือเรื่องได้มันเตรมเตรอโลกคนแสนก็บานประเมินแต่โลกสนใช้ได้ท่ากรมจอมองการรถขนมรถปลุกโลกสนใช้บานท้าการทัวร์วิสาวตนากรรมบอดมันจีบเทคโนโลยีเพียประกาศใส่สับประไม้ทำไมใบนี้คือจิการุมลิสถาบันจำนายไอเนี่ยวิพิตในยุบไบนึงจีเนคลอมเมื่อพนายอภิวัตสังกุมลูกมันดึกมีนี้ก็เติร์กบานลูกหุ่นแสนพร้อมเมียนพองได้เราเจ้าท้าลูกมีนี้คือจีเนวิพิตได้เหมือนเตรมเตร์ลูกหุ่นแสนก็บานเป็นเจียได้ท้าลูกเจียเอเนวิพิตปู่คือลูกหุ่นแสนเมียนก้นปีเจียเหมือนดึกลูกหุ่นแสนท้าบ่าวปะประชังเนื้อตายในใยท้าเนื้อเมียนประเทียนเพื่อติดในขนมรสเพียนู้นังเตรตตัวโต๊ะพรมตอนกลายเป็นนิตย์ลูกหุ่นแสนมาประดิษฐ์ท้านังทัววิสาวตนากรรมฉบับบอชนาทมันเอาไอ้เนี่ยเมียนโต๊ะทัวจีประเทศขณะปะเตะมาอย่างเตี้ยลูกจ้องบังการเอาเมียนฉบับโดยในประเทศไทยโดยจีบาสันจีประเทศขณะปะนาทัวเขาฉบับนู้คือเตรรุมเลยขณะปะหนุ่มเจ้าขยมเปิดวิสนาวิชุกมาป๊อกเคพีออฟนมปิ่งองค์การอันตรายจำนวนปีบานเตอร์ซูสกตกลกมีสมานราเนกนกปอนธนีเกเปรย์ซอเนดามคายกุมแผ่นีลกสกสารรีกาจูนรปอร์วินีจำนวนปีทนายจบคณีเนดามคายกุมแผ่นีมีองค์การอันตรายจำนวนปีบานเตอร์ซูสกตกลกมีสมานราเนกนกปอนธนีเกเปรย์ซอดังใบจองดังปีสถานภาพตูเตในก้ารุ่นเนื้อนกุกเปรย์ซอขนมนิ่มจีเนตุ้มมันเนสิกาโปรตาไฮพอลจำนวนนโยบายบาตามจำนวนการลุกมิสวรรณราได้บานบังฮ้อนในเลือดเฟซบุ๊กระบาดลุกบ้านในดังท้าการปีรัสเซียทนายตีมวยขายกุมเพชรชนามปีปอนอปรมปีมิสลมันกรมนตรีองการสหประชาชาติตัวตุบันตุกสัตว์มนุษย์ประจำในกัมพูชีบานตัวสู้ศกตกลุกมิสวรรณราขนงกู้บ่มน้องกระดับปีสถานอภิบชีวภิบจีเนตุนโยบายในขนงกุกเปรย์ซอเสร็จได้เพียบตัวบานในปอร์มิ้นตามระยะการสลับชุกการอ่านกระสายสิบเพิ่งหนึ่งมือตุรตัวสรอบตามเมตราตีสามสปรมปีในฉบับปุ่นเดนิกีกาปะป้อนขวกบาลนังประดับบรรทบุตรโดยซากะดาบรรจุสกรรมครองระยะเปรย์จิตปีชนะมกนี้ร่วมแต่งกาจองดังปีดำนาได้กระดามระบาดโลกในครองตุลากากัมพูชีก็ดูจินในสหรัฐอเมริกได้โครงสวนากาจิลึกตีปีในไงที่ประมุ่ยขายกุมเพชรชนะปีปอนอปรมปีคณะดาลสถานการณ์นโยบายในกัมพูชีกบุงเวิลตลอบเตอร์กสพิบอับอู่ล่างกับดาวเวงปีจุ่มลูกปะการนำนาจกรุบกรองอติพุลมุกเลือกปะประช้างปรูตายกลุ่มนุ่มนโยบายบกุลนี่จิลึกตีปีหอยปีกาจอสูสกตกลุกเมสวนาราบรรทัดปีลูกชายโรนัลด์สมิธในอเมริกาพิเศษระบบอาเกลิกาติกาองการสหประชาชาติบานมุสุสกตกรุบโลกจมูกหนึ่งกิจสัมผีจมวิญสถานการุณในขนมกุกหนึ่งเรื่องกระไดกระดามในตลาดกาเตะตองตนึงปัญหารุมลบเสร็จมนุษย์กาลปีขายตุลาชนามปีปวนดับประมุ่ยกันลองเติมจำนายในไงตีปีขายกุมเพะชนามปีปวนดับประปีนี้ประเทศเปสกกรรมกะกบาดกระห้องมันตราชีตประจำในกัมพูชีหากกัดทา ICOC ได้เติบโตโจกการนำนายทำไม
บานโจ้เตอร์สู้ศพตกลงมิสวานาราปีสถานเพียบตูเตอร์ในการรุ่นนักขนงกบไปซ้อขนงเนียมจีเนตโต้เมเนสิกาปรุตาหัดพ่อจุ่มลูกนโยบายจุ่มหนุ่มนุกบานในเยปีปัญหาสนะเนื้อการหอบจอกปัญหาวัตถุสกรรมสไลพีบตะตัวบานปรมิ้นการหัดปราณหนึ่งจ้องดังปีปัญหาเตโรนกรรมเจดามการไปขายอุสพีชนำปีปอนอปรำกล้ามือขายเจนปีกบไปซ้อจิลติมุ้ยลงมิสวานาราตะบานประเทศเปสกกรรมอันตรายเชียดประจำในกัมพูชี ICOC ได้บานพอดอนัดอันเชิญโจรูมาหาไปปรึกในติสนาการกันดาลในติกรงพรมปิงช่วยหนังกายสันตานี้จัดปีเมาในเยี่ยมปีมูลหายได้รูปโลกบานคล้ายคลุนจีเนตโตนโยบายหนังช่วยชีวิตรูนักขนงกบบานชูประเทศหนังทั่วกิจก้าวไปคละปัญหาในตะบานเกมเคินท้าเนตนโยบายได้มีนาฬิกาประช่างช่วยหนังรัฐปีบากัมพูชีมันทานในขนมสถานเพียบแบบนานุตีปุกเกตายรองในสมเพียบปีเนี่ยกรุบกร้องอำนาจตามระยะกาปราประประปอนตลากาดำใบดะสมเพียบมาดองห้ามมาดองติดเจสดายโดยกระในลุกมิสวนาราเจดามขยมสกสารจุกฝ่ายปอกเคปีออริกาปีพนมเปิงสดับไปจุกฝ่ายปอกลูกเนี้ยนั่งดังปีประกาศทำไมสไตล์ปีตัวสนะยุวชนสองกลุ่มนั่งนโยบายในกัมพูชีจากปอร์บิดได้รีบเรียกน้องดีขึ้นดีไปดีสบจับแต่ตรัมปอนได้បាត់ចំណែនឹងទូទៅស្ដីអំពីអង្គការជាដូណាភិកទី5ជំពូកទី3ហេតុដូចម្ដេចបានមានព្រឹត្តិការណ៍ថ្ងៃទី18ខែមីនាឆ្នាំ1970លោកលន់ណុលជារដ្ឋមន្ត្រីនិងជានាយអគ្គមេបញ្ជាការកងទ័ពជាតិតំណែងនេះលោកធ្លាប់កាន់ការប្រហូតមកដល់ឆ្នាំ1967ចាប់តាំងពីឆ្នាំ1969លោកសូមដកថយចេញពីមុខតំណែងទាំងអស់គឺលោកមានបំណងថ្វាយសម្ដេចសីហនុបញ្ចេញថ្វីព្រះហស្តចោះម្យ៉ាងទៀតលោកកំពុងមានកង្វល់ដោយសារបរណភាពថ្មីៗរបស់លោកស្រីខេងដែលជាភរិយាដ៏កំសត់កំរររបស់លោកពេលនោះសម្ដេចសីហនុកំពុងបង្ក្រាបពួកឆ្វេងផងពួកស្ដាំផងញ៉ាំងឲ្យសេដ្ឋកិច្ចចុះដុនដាបបន្ថែមលើឥទ្ធិពលសង្គ្រាមនៅប្រទេសវៀតណាមកំពុងជះមកលើជាយ៉ាងខ្លាំងនឹងបញ្ហាលំនឹងនយោបាយលំនឹងមនោគមវិជ្ជាត្រូវចោទយ៉ាងធ្ងន់ក្នុងប្រទេសខ្មែរមូលហេតុនេះក្នុងឆ្នាំ1969សម្ដេចទ្រង់ទទួលស្គាល់បរាជ័យនៃនយោបាយខាងសេដ្ឋកិច្ចនិងកំហុសដែលយល់ព្រមឲ្យវៀតកុងតាំងមូលដ្ឋានបដូយក្នុងទឹកដីខ្មែរនៅពេលនោះវាកំពុងបញ្ជូនបដូយបញ្ជូនអាវុធចូលមកយ៉ាងច្រើនដោយទឹកបាក់ទំនប់កាលនោះវៀតកុងកាន់កាប់ទឹកដីខ្មែរអស់ចំនួន2/3វាឆ្លៀតពង្រឹងពង្រីកកងកម្លាំងអតីតខ្មែរវៀតមិញឡើងវិញដូច្នេះខែសីហាឆ្នាំ1969សម្ដេចទ្រង់បើកសមីតពិសេសមួយរួចសម្រេចចាត់តាំងលោកលន់ណុលជាមេដឹកនាំរដ្ឋាភិបាលស្រោចស្រង់ជាតិកាលនោះមរតកកម្ពុជាដែលពោពេញទៅដោយវិបត្តិក៏ត្រូវធ្លាក់ទៅលើស្មាលន់ណុលទាំងស្រុងលោកខ្វល់សែនខ្វល់ព្រោះលោកយល់ថាបើអាមេរិកដកថយចេញពីយួនខាងត្បូងតារីឆការខ្មែរដេញបដូយឲ្យថយចេញពីស្រុកខ្មែររបៀបដូចម្តេចទៅធ្វើការចរចាប្រាប់វាឲ្យដកថយចេញវាច្បាស់ជាឆ្លើយថាទេយើងប្រើអាវុធកងខេមរៈភូមិន្ទមានតែ 27,000 នាក់បើសិនជាប្រទេសវៀតណាមខាងជើងរួមគ្នាជាមួយវៀតណាមខាងត្បូងវិញប្រទេសនេះនឹងក្លាយទៅជាប្រទេសមួយយ៉ាងមាំខាងផ្នែកសង្គ្រាមព្រោះរបររកស៊ីរបស់វាគឺធ្វើសង្គ្រាមវាធ្វើសង្គ្រាមបន្តជាមួយបរទេសនិងជាមួយពួកយួនគ្នាវាគ្មានស្រាកស្រាន្តតទៅអនាគតវាមុខជាឆ្លៀតបន្តសង្គ្រាមដើម្បីពង្រីកទឹកដីរបស់វាបន្ថែមទៀតព្រោះប្រទេសវៀតណាមមានទំហំក្រឡាផ្ទៃចំនួន330,000គីឡូម៉ែត្រការ៉េគឺធំជាងស្រុកខ្មែរជិតដល់ទៅ2ដងមានចម្ងាយពីខាងជើងទៅខាងត្បូងប្រវែង 2,000 គីឡូម៉ែត្រក្នុងឆ្នាំ1969វៀតណាមទាំងពីរមានប្រជាជនចំនួន38លាននាក់ប្រទេសវៀតណាមសម្បូរទៅដោយព្រៃភ្នំឥតប្រយោជន៍គ្របដណ្ដប់ 80% នៃផ្ទៃក្រឡាទាំងមូលនៅសល់តែ 20%
ือ66,000กิโลเมตรการ์เรปนอได้จิตได้อายกรุณเนบานสถานภาพประจีจุนยวนมีจำนวนประมวยรอยเนะขนมไตได้มวยกิโลเมตรการ์เรประจีจุนเวียดนามมีอย่างฉันในเลิฟไตได้ดอจังเอจังออดแบบนี้นางอายบรรดาลอยเตจีตุงงนมวยดอทงนอัดแกนนี้ดอประเทศกัมพูชีได้มีพรมประตูจอบขณีรัวยืงมันอายบัดบังปรมประตูประเทศต่างปีได้ขมีนระบังทอมจีดจุยกาปีเอามีประสิทธิภาพบานเตสับไงนี้ยวนเจตาเวียตีโจลหมกตั้งในเลือดใดขมายได้ตุ่มแน่จีโฮไฮในขนงชนะมวยปอมประบุนร้อยหกสับประบุนยวนโจลหมกตั้งตีลมเนื้อตามจับมีนจำนวนห้าสิบหมื่นเนี่ยขนงจำนำขมายได้จีมจ่าได้จำนวนประปีเลียนเนี่ยบาสับไงบ่อดอยนังรียวนกำป้องลบลุ้ยโจลบรรทอมกตินุดิฉันเนี่ยขมายยังปีบ้าซอนิทานนะจำพวกพอลวิบะภายในคางเศรษฐกิจนังคางนโยบายได้ประเทศขมายนังเตาตัวตัวรองกลัวนังเปอนาคตคางหมกจีปีเซอันในกระจนจนจีดยวนมีนจำน้องเพลเจ็ดนังนโยบายชื่อมวยมีตบพุ่งประเทศดามระบาวีจีเนลูกยูติท้าการรวมคณิตลาวิงในประเทศยวนจีมอห้าอันตรายอัดไว้ประกายบานจำพวกพอวิสนาในประเทศกัมพูชีสังเครียมมกตายนังประตูหลังระเวียงขมายนังยวนเหมือนงี้จีเวียงพอดลายลูกลอนนอลเห็นอาอ้างประตูสกอลธาจนจีดยวนได้มีนสังเครียมจอบจอบหมกดิชนะยังเอาวิ่งมีนจะระกรังปังจะอัดมดในการลบบ้ากรุบแบบยางรีไอคังนโยบายวีมีนทำอโปลดอกคลางปูกายมีนกาปิซาดดัตรมตร์ขนงพนุเพลิงสังเกียมไทม์แตงมีนกุลสัมบัติคางเพลปัญญาแตงคางเพลกอลบดดิฉันได้บัญเจอเคืองท่ายวนตะอนาคตพนายโยที่ไอปูกายขนงจำนำประจีจีตแตงไล่เนยจรอยอันดูจันนังเนยขนงอาซีฮักเนจีมันคานเนยขนงชนะมวยปอมประมูลรอยเจ็ดซับบ่โดยมีนจำนวนปีศาจเนี่ยตังมูลฐานปิดเป็นปรายในประเทศขมายจำนายกองคามระภูมิบันเวงมีนแต่ปีเมินปรำปีปอนเนี่ยตายปนอคือมีนจำนวนแต่เชียงยวนบ่โดยดอลแต่เชียงปรำปีดองนี่มันนี่ยัยดอลจำนวนนังกุลภิบในอาวุธยุทธภรณ์พองลูกลนนลโยดิชเนมีนก้าปรวยบารมอย่างคลังสำดัดใส่หนุบายจิรุจาวดำนายรถเจ้าเมตุภูมิรถเจ้าริขมายโยกรุยคลุนหายตุ้มแล่อมเรกนี้ตะเลอลกตะเวงลูกลนนลขมีนกำนัดกบัดสำดัดใส่หนุเตปนตายลูกเตลตายตะตุ้ดหมอกบะนี้ได้สไฟประวัติเติบจมร้อนอ้อยประตะกาไงติดดับประใบคายมีเนียชนะมวยป้อมประบุนรอยจิตซับเวลีมามวยรอซีลีลางปนตายกูอัศดายนะกาโนเปรียบโดยจีเยื่อทวีประแฮบันไดอาตักจำนวนจนเล็กดอดมโบเตอร์ฮาวิเตอร์ประเวประว่าโรคตีจมโรคก็คล้ายเตอร์จิตเล็กลงวินีอันตรายดอดเพียบอสังเคิมระหดดอดสับไงนี่บะยางเวนติสขมายเยื่ออภอบนะเมื่อจ่อลูกลนนลลางจีประมุกรถกรุบกร้องซาธีระนารถขมายมันบานบำราประเทศเป็นเลนเตปรุโลกมีโรคกีปิดเงินท้อดาบนะเตอร์ฮาวิเป็นนุโลกโดยชี้แนะการอำนาจอติดได้โลกมีกลสมบัตินังกลวิบัติกูอัยกัดสมกอลนอน่าจังเจ้าโลกถาดิชนะก็โลกมีนชลอยตอบเตโลกบรรซาตกเกตยูระบาโลกพญาขนงไดรีขมายได้เจ๊กเกิดปิจารณานิปรีบทีบอัยชลอยจำนวนจอไงติดับประบายคายมีเนียชนะมวยป้อมประมวลรอยเจ็ดซับกันลองพอดเตเปนะโลกเซนาประมกลนนลจูบโลกเซิร์งงกทั้งดาตายแต่โป้ดำโอนทากูอัศดายนะกูอัศดายนะมันกู้เมียนประตะกาดาวใจดั้มยังดีเตะนอมไอโลกจอบชมุกนงประวัติศาสทาโลกชินเนดันดามอำนาจปีสำดายเซฮานุตางปิดามตีมกโลกกรุบนึงสมัตรังจำปุ๊บสำดายออกปิดดวงเจ็ดโลกเมียนนักเนียกบอดหรือดันดามอำนาจปีประอังต่อแต่ซอจอบาประอังรถจาวดำไหนรถจาวโกนโกนตะหายตาอ้อยเถื่อโดนบดเตอร์ดูชนะวิสนาจุมรุนเกิดมันพอดโลกเตอร์แต่สองเพลงจะจงกรอยบังอ้อเตอร์แต่เลยหับบ้องเอาไว้ไว้แต่งอ้อดำใบจีดขนงเป้ได้ประเทศขม้ากำปองฉลองกับพนุสังเกียมโลกเซนาประมกลนนลยูชบาธาคือยูนฮานน้อยได้เฉลี่ยโอกาสนี้บัญชีอ้อยบ่โดยเวกำเต็กสำหรับขมายปรูวิมีนตายผ่านก้าเปลี่ยนตกจีสระเตอร์ตายกระไล่หมกประเทศกัมพูชีเอาเตอร์จีโกมันนี่ฮันดูจันมันแม่นเฟอร์สังเกียมจีมวยสำดัดใส่ฮานุเตดูชนะกรุบสันดระกับท่าระบาโลกโลกตายแต่ดักตื้นรมลักประชีโปรดขมายทาเยื่อเตลประยัดในกรุธนาในปุถมลบาเปน่าปุวีตตูลเจจุมเนะ
วีนังพดมกกัมพูชีเติร์ตัมมโนกุมวิจิระบาวีวีนังก่อสร้างกัมพูชีทำไมเลือกกมโนแพ้กมโนจะอังในเรียกไม้จีมันคานตาหยบบอลเปียดัมโบมีนระบาโลกเตอร์เตเนเปนีดัมใบบัญเจสำได้ใส่หนุอโยนในผนุเพลิงสังเครียมดอกปัดประกอบขนงตักใดขมายได้กำปองประตูลางนูดึกแน่กราวไทยติดดับปรำใบคายมีเนียชนามมวยป้อมปรำบัวรอยจะเซิบแปรมหากสัตยานี้นังรถสะพีขมายบานจัดดำนางปีรุกคือแปรอังมาจ้านรถดำกันตอลชีดำนางแปรริจแวงลูกยามสัมโบชีดำนางคางภายกระทาปิบาลบรรจุตะกอสำได้ใส่หนุนในตีกรงปารีคือสมสำดัดสำนักในประเทศบารังสำระประกายกงในสกิมสันจอตุมร้อมโกนโกนรีบจ้ำจัดใจสถานกาอ้อยบานรีบร้อยสรุปบูสันโกนโกนนังสมยิงสำดัดเอ๋เวิร์ตระลับตะการตีกรงพนมเปิงขนงธนาจีแปรประมกรถดอกดาวเวงปนตายสำดัดใส่หนุโจเจก็ปะได้สาเจ้าสิกได้สมนิแตงสรองดาวมันพร้อมจูบดำนางแตงปีรูปนุลายรูปประกาศดำกอตกทารถทาผีบาลสาธารณรถขมายนังสับเพียกบอดจีดกบอดเรียกบาลังเตเวงกาเนาะอาตัยตะสหพีบโซเวียตฟายอยู่บอลส้มกมอ้อสำดัดยิงตะกั้นสลกจนลายอาตัยตะสหพีบโซเวียตกอมตรอโลกเซนาประมุกลนนลเนื้อไงติดดับรำปีคายเมษาชนามมวยป้อมประมูลร้อยเจ็ดสปรามจะอัตบัตจิบแดดดังตูเตอร์ดาวลงเนี่ยดิเติมแต่มันสตับเดียเปดิสบสเลตเตอร์บิสันเดียดไคส์ไอค์ดิชมดังเลิกยกเดือพิบันต่อบอกจิบริบจูจีบันต่อตีนดิชเน่สบอัลลงเนี่ยดีกันยะรงจับสตับกับใบคันสวัยลปิพิษาบาลัยขมายจะสำหรับจองมาจ้ำในการไปทิพย์ไซด์ระหว่างวิชุขมาปอนีไงนี้ลงในเนื้อหนึ่งบาสดับเนยเนตีสวายยอดปีพิศาบาลัยขมายจะสำหรับในตีนี้ส่วนดึงดาวดาวโลกสวรรค์อาทิตย์การลงจากแกงดูชนะส้มอาลงในนี้กันนะตามดันสตับโดยต่อเติร์ขยมบาลสวรรค์อาทิตย์ส้มจมเรียบสัวประยมเนี่ยสตับวิชุขมาปอแตงขนงดังไกลประเทศแตงอจิติเมตรัยบาทสำหรับเนตีสวายยอดปีพิศาบาลัยขมายเพื่อตีหกซับโดยเจอสัปดาห์ที่หกซับบาลเวลมกจูดไปยมศาสตร์ทำไมเจ็ดหายมุนนังทวีกาเหมือนตอกาเบาสลายในพิศาบลัยกินบุ้งขยมมาสมรรถที่ตั้งเรียมเอาวิสุขมาปอส่งคันตายภัยตัวตลอดไปยมเนี่ยสนับได้การปีมศาลมิ่งคือไงปุ่นนั้นเหมือนบานทวีกาจับสายอ้อยบานติดตามไปเรียนได้ไม่กำหนดโดยสาตายเวียขมันระบอยึงจวบประวุลยึงเหมือนไอทวีกาตเนี่ยตำน้องดำไม่ทวีกิจสำเร็จในบ้านบัดตลอดสัปดาห์ก็ไงปุ่นยึงนั้นทวีกาจับสายติดตามไปเรียนได้ยึงบานกำหนดหลังวิ่งบัดจินบงสมจุ่มเรียบสู้ลูกใจแกงบ่าจุ่มเรียบสู้ลูกสวารตีบัดลูกใจแกงสัปดาห์นี้ท่าตามีนเปี่ยพิซาบะไลนามุ้ยหนึ่งลึกยกหมอกเบาสลายจูนไปหมดบ่ามาสัปดาห์นี้ยืงหนึ่งบอสลายเปียท่าฟองเตรียมแต่เตียโซนไปขนมเรืองฮาบาร์ตะระบองดีได้บานฉลาดทุกในขนมชงมุ้ยในกระซานตะโกโต้บาริกอไฮทานตะโกนตะปอดบะไลตะปอดยืงบ่าប្រែមុននឹងចាប់ផ្ដើមការបកស្រាយពាក្យនេះខ្ញុំក៏សូមឲ្យបងប្អូនទាំងអស់លើកដៃឡើងដើម្បីថ្វាយរតនានិមន្តព្រះអង្គស្ដាប់ព្រះធម៌ដែលយើងបានបកស្រាយនេះផងដែរបាទសូមបងប្អូនទាំងអស់លើកដៃបាទអ្នកមោសិតិព្រះភគវាទូព្រះអរហន្តូព្រះសម្មាសម្ពុទ្ធូព្រះគុណកាយជាព្រះធិរាជអ្នកមោសិតិព្រះភគវាទូព្រះអរហន្តូព្រះសម្មាសម្ពុទ្ធូព្រះគុណកាយជាព្រះធិរាជអ្នកមោសិតិព្រះភគវាទូព្រះអរហន្តូព្រះសម្មាសម្ពុទ្ធូព្រះគុណកាយជាព្រះអធិរាជត្រីកិរិយាជើងឌួងកាយប្រកោរាតតាំងកាំងរាសោសោជ័យអញ្ជើញឌួងកាយព្រះមេត្រីព្រះអង្គជេព្រះអង្គចំព្រះអង្គជុំជំនុំក្តីអញ្ជើញឌួងកាយព្រះមេនិលវោពោធិសត្វទាំង500
เชิงดวงกายปรียบาปรมเรียจังปรามรอยเชิงดวงกายประกาศกายเตประกาศกายปวลเชิงดวงกายปรียสัยอาเมตรัยสัยโพธิสัตตะตังเทอะเรนันเปรียเปรียเพรกวีบาโตมรอตเลียนิมนต์พระองค์ยังกรุปพระองค์สดาพระทอดเมียนอาสิกันได้โดยต่อตนเองบาไงนี้เจ็ดไงมวยเมียนเชยสไลนังโกลไกรเลยดาวยืนบานเพื่อดำนาการบ่อสายพระทอมาดาวจงมวยในประสานก็อันตรปอดบ่อไรเทียทางตะบงบานจังไงนี้ชมกบาลนักคืนตะดาวประวัติเรื่องโกสมตะดาวนุคือการล้างดาวีประมาตัวสรอดได้เจียบาได้เจียประมาตาตะบอกมาเมียนเมียตาตะบอกพระองค์ได้ยืมมันบานกอดชมูหายนั่งปกตะใบดาตะบอกพระองค์คือประมาตูเลนเรียกฟองได้บาเรื่องเกาสมตตอนี้ประวัติแปลบาตัวสรอดโนบันซอปีบาลุยยอกบูนกัมปีปรมังศาสนาในกาตราดังจีอาวตาระบอปรมังหายบริยายรู้ใจกับบาลตือกรุกรองประเทียนดีระเวียงสัตวตีตุมใบดาวตีตำบูนราชกาแปลกุมลงเรียสรันตะกามปุวรมันบันดาลเอาการละกอดีเมียนเรื่องสังเครียมกับสำลับเกียรติศักดิ์นั่งครูนายดาวเมียนเมตนอมปีคือคางดีหายนั่งคางประบาตัวสรอดประบาตัวสรอดนั่งเมียนปูตอบนั่งดำแมงอาสราจำนายคางเพียกีนดีนุคือเมียนรูปดำแมงนั่งเกียรติวดาโดยฉะนั้นช่องนั้นเลือกยอดเปียสังเครียมนี้มาศึกษาบ้านดำไปเอาความโอนบ้านทั่วหาดไว้ตื้อบ้านเกียร์มาบ้านด่าชั่วเปียสังเครียมนู่หายตาปลาหมดดอกตัดไงหายเรื่องไว้คลาดอาบันดาลเอาขมาการสังเครียมก็โดยเกียร์ประเทศเอเชียได้ตรายการสังเครียมบ้านสังเครียมเกียร์คนนิมซำดาวเปียสักบ่าสอนังเพียสาบลอยยินอันสะหายประตัวเมาองเกะเรียหรืองเกะเรียหายบานโบนังเมะบ่าละลายชมนังปัญญุลบองปอนมาดองสาจิตไม่เตี้ยทาหายแต่ไว้บานยืนเรียนเตี้ยอะหมกดะในเปรย์ยืนดอกสะหมกอัชงายตีตีอองนู่บ่าอะนี่หายในขนมเพียสาบลอยตะบอกมาเชียพิษาบาลัยมุ้ยดาเมียนเนี่ยขณะปียางในขนมลูกคือมุ้ยเชียตัวปะในไส้ขณะยิงเดียวอ่ะนั่งตัดบะในทางดำในเปียกโซลนามุ้ยดาเชียคนเดียวมีไซนู้ไปนั่งคลายแต่เชียปะในไส้โดยเชียโซลยิงดะอ่ะทางดำไปยิงอ่านหาอ่ะโซลจังอ่ะในขนมเกลียนู้เมียนรถอ่ะคลาสโดในในขนมเตี้ยนู้อ่อยเตยเชียคนปั่นสายบ้านปัตตาอะขนมนี้คือบัญเชียธาเชียเปียตเต้บ้ามันบัญเชียธาเชียโซนู้เต้หายอะมวยเตี้ยนึงหายคือสมานึงเกี่ยหาทำเนี่ยเกี่ยเทียเกี่ยสานู้อะเชียเนี่ยเกี่ยเทียสาเมียนในดับสมานึงตเต้มันมันโซนเต้นะบ้าคือตเต้หายยืมสับไรช่างก่อจังจิมเรียบองโอนเปียตัวเตนู่นกอบน้องเซนจีเนียบอกมารอไงบ้าโดยเจียกะบาเปยังดะอนังโจตื้อโจตื้อน้องกะนั่งยืมอันทากอปัตตาการผสมเลงกอนั่งเมียนอะในขนมนูรุ่ยตะลายน้องว่าเด็กช่างจังปลาบองโอนท่าอะเปนู่คือเจียสมเลงตัวเตปนแต่บอสันยืมมันดะโจตะขนมกอนงเตอโจตะขนมกะเตยืมอัดอาแอนขะกอบานจังนั่งให้บานจิตขมายืมมินเปียทาสระอ้อจวบจมูกหนึ่งกะแอนเตยจิตกอสระอ้อจวบจมูกหนึ่งกะเตยจิตคอจังอ่ะนั่งเชียร์เลี้ยนาปิดเสฟังนะได้บานบัญเชียเอาเพียซาขมานั่งมีนใจจังจิตปีจิตเตี้ยคือเพียซาสำร้ายนั่งเพียซาบ่เลย
มาครองนี้ได้ชมกอดทรงพลื้อบองโอมตองเตี้ยชมเคยมีนเนี่ยซอฟาขมายมาจึงดูนั่งเนยแต่มีนปลอดกรรมทางหายตะไว้บางยืนใจสเซลโลดาตราไม่ก็มันพร้อมสเซลโลดาตราอีให้ทานเลยดูจบรอดองดูชอบดองตื้อมาบองโอนายบอสันียืนจิกแม่ปุตตะกอดยืนกูแต่สลายโดนตาบอยืนโดนตาบอยืนมันปานเสพีทาลีอันทะเลที่กาปัดอโซเลยนี่เนียนตังปีบรมรานบอกโจเนียทุกดำนามาตามภาษาแต่งปวงให้หนึ่งปานเราคืนแล้วดาสระไอทอมนี่คือจิพอตังเชิญกันไล่ดูเจียประสาแปลกูบ้าประสาบะใสจังกรงอาปราสาททางการนั่งมุจิตยังไอ้ปราสาทบ่วิบอลเจยเนาะบ่วิบอลเจยสังเกตุนู้ก็มีนเสลโลดาสระไอได้ให้บาลีนั่งมันอาจะเสตยเลยบานตรองทาบ่นั่งมันเหมือนจีอาคูสะตีก็แต่อาคูสะบานยืนกายสับโลดาสระไอเตยจะเลยบานปัตย์บ่นั่งยังไอ้เจี๊ยบเชิงจีเนียอาสเวะจริงจริงเนี่ยนู้บ่ยืนจองเอาบานเตยจีสำเร็จอ๋อยืนตรึดักดักมิงกันดอลปียืนอานาปอเนี่ยขายดอกปียืนจังเอาบอนั่งเตยจีสำเร็จคู่ซักยืนดักตรีซับยืนอานาปอจังเนี่ยได้บุ้งวิ่งมันก่อจีดขมาให้เจตบ่าวพรขมาตีได้กำปองเรียนโซนู้กูตายพิจารณาลูกยามมันเมินจีเนี่ยประกายชลูกเต้ตังปิดตาเมาบายช่ำชื่อถ้าช่ำในใจบริยายเราหดมาต่อทั้งไงนี้คือเมียนไอกระซ่ามหาบริยาบรอกมาหายหนึ่งวิยกรมาอย่างชอบชุมพอดตรวจช่ำยั่วถ้ากาบมเพลย์ซอฟ้าเบียเชียเพียเรียรบบอร์ตีหายช่ำเคยหาบารังยวนซีมช่ำตังบมพลังบาปทอกมาคือเกมเมียนบมนองจังมกจีจอนจังมกเพื่อนานิกงเลือกมาพนักขมายยืนสอบไงกาได้เกจีจอนนั้นลำมอมจะไอลำมอมจะอ่อนหายลำมอมแต่ยืนนอมขณีใจสลายขณีบ่ยืนมันชนะต่อฟังที่ยืนกลมนอมมีเมาประชังเมาบิดาเกธาโยจะว่าเรียตักงบ่ายืนปิจาน่าจะมาล้อหาตาปีนังตรึเขาบ่าให้จำสังคมทักมายต่างอ้อนต่างเมียนการอภัยตู้เอาเนี่ยต่างอ้อนู้ดำใบเอาตัวเกเมียนเอาการเรียนจิมูยืนประตอตีดมาเฮยประตอตีดตาเราจำสไลปีนั่งชมหมอบอริยายปีอังแกเรียหรืออังแกเรียนนี่ประตอตีดบองโอมพิษาทักมายยืนในเมียนปลาดอตอบไงยืนหาถ้าอังแกเรียอังแกเรียมาบอสันมาที่อังแกเรียนั่งตัวจีดยืนคายซอกระไดซอนุกคนเลยน้องเปียท่าจีเมียกระเทาะแบบได้หรอจังอังกะเรียหรืออังเกลนุกดูจะเคลียร์เต้รูปีซาดามระบอบเปียนุกคือเมาปีอักเกะเรียปลายทางเนี้ยได้จีตูอังเฟือเชียเนี้ยบำราเกปลายเมาท่าจีเนี้ยกาเปียประยาวอย่าบอบกูลนามันเนี้ยบาดูยืนซำไงหายอังกะเรียกองปูลองกระเรไอจังเตยองกระเรตามสถาคีเนี่ยมือกาเข่าเตยสถาคีไอจังไอองกระเรองกระเรียนั่งเมียนเลยเข่าเขียนตีตาเนี่ยกาเปียนุ่งดาวเมียนจัดคู่เขยยังไงท่าองกระเรียบ้าบอเนี่ยเดกาเปียนุ่งเมียนจัดสโลโบมันสำลับมันนุ่งหรือก็เนี่ยพองถึงปูงนุ่งเต้นั่งเกี่ยหายองกระเรดังเปียขมายืนยินผลตอบในขนมนั่งกระนั่งล้อรุยใต้แต่หายบางจังอังแกเรียนั่งจำตรงไปเจ้าท่าคือจีดูจีทอท่ายืนเมียนสบายมาค้างนั่งชั่วตัวสะรอดจังตาหายมาค้างตีนั่งชั่วทานดีจังตาดอกกองตัวกันอ้อนาได้ชื่อค้างตัวสะรอดกีท่าอังแกเรียบอกตัวสะรอดไอ้บกองตัวมาเชื่อทางอันตีน้องชายอังกฤษอันตีจังกองปูตัวต้องอ่อนหัวอีแต่ยืนอาชาที่กองตัวกับบ้านที่ปูตัวกับบ้านที่อังกฤษนั่งกับพองได้บ้านบ้านโบกหนึ่งเมียเมียนั่งไปทำเอาจังหายตะไว้บ้านกระอังบ้านตาปีอาสะทากากาสำลับกาบุ๋มพลางกามบังฮันบังฮาวนั่งในทางบ้านไม่บ้านตาทาฟองฟองแกเรียแกเรียนั่งยืนเยอะรอมาตาทางกราวิ้ง
ไอ้ยังอ่านท่าสังเครียมบานดูนี่จังเมียนในท่าสังเครียมจังอ้อและตะบานการขนมลูกนี้คือการมาดอยอองกระเดะแต่งฟองทางนู้บานการสำหรับนี่เมียนในท่ากาปีพอประยาวระบอกบกวลได้จะมีระบอกลวนนู้จังสังเครียมแต่อ้อในขนมลูกมันเมียนเพียบอ้อตำตรายดีบองโอนดิจาร์นาไอ้แมนเทนภาวิกรณ์ตายจีเรื่องกาเปียมนายกับบ่บกูลนามันเนี้ยตายจีมีดักนอมองกระยานหัวไอ้มันแมนจีพอไปยาวกับบ่ตังกงจีกับบ่ปูรอดกับบ่มนุษย์จีพองเตได้ซาตายปูนู่นมันแมนจีเนี้ยกาเปียเนี้ยตังองนู่เตบาร์ที่ในจังฟังเครียมนั่งปองลูกบ้านบังกอบในขนมนูรูจ้าท่าเอาใจถึงเครียมนั่งตูล้างคือมันแมนจีเรื่องแต่ตามใบจีดำไปศาสนาดำไปประเทศเกียรตินามวยดีคือดอยซาแต่มีดักนอนสองคางนู้มีนมหาจิตาหรือก็มีนอมนาจักรานามวยได้ได้จังเพื่อไว้มวยดอยไอบุกูลครูไอให้ปลาอังเรตังอนู้เอาบังกอจิกาการสำลับนู้ล้างบานจังบ้านเนี่ยเนี่ยได้เตรียมการสำลับเนี่ยตังอที่อังเรตังอโจเนี่ยวิจารณาหาตาเนี่ยสำหรับเนี่ยดำใบประชีพโปรรอบอลเนี่ยหรือมวยดำใบแต่มีดักนอนมันเนี่ยนูฮาจีปังยังฮะได้ยืงนอนขึ้นปีจารณาปลุกหักกาสำหรับนู่มันแมนตุกชีวิตเอายืงบางการลองเพียรเตะกาสำหรับผมใบได้ชนะมันลองพอเตยประเทศเชียต่อทมหรือวงหรือเบย์บอกมาดำเนียนปรุงประตูคังบาคังกาบาหนึ่งคังจืงตัวหนึ่งประเทศจันหาทางตะบงตัวนังตะเตชวีได้ยืนสอบไงหามาเลซีหายนังทางตาทางใบบาเชียงทางเจือนังหรือก็ทางตะบงคือตัวนังสมมติหายนังเพียทางเจือเชียงทางใบบาจอบพุกเมียบาจังยืนเคยทาปฏิจีตะบงยืนนังปิดตามทงนะบองปอมหายลายซาไปเบียนมีดับนอมได้บังกอเอาอังกระยะแตงฟองคางระบอกลวนนั้นการสำลักนี้ตีอมพอตื้อสังเครียมน้องกบานบำเพ็ญบำพลางเงียตภูมิระบอกมารวมแตงประจีจีตาเบียนสลัดทอกุศลทอหนึ่งประปุตศาสนาโนกบานใบบักเอกสีอมาตายืงลึกเยอะมอบิจารณาหายยืงตรึกตะตอแกอาสเตะได้ชมมาปุรีนกลองพอตื่นนั่งเยอะมอบิจารณาดำไปเอายั่วอัมปีกุมนัดได้ยืงตรึกนอมเคลียกับขาตาตรึกทื่ออย่างไม่ดำไปบรรชกเมดนอมได้สลันจึงเกรียนจึงอ่อนุรู้ชายนั่งอ่อนกระยะจึงอ่อนุอ่อยมาชีประชีจีดมุ้ยบ้ากาปีพอประยาวเชียร์บอกลูนอ่ะบางตำตรายโดยเชียร์ประเทศโรงเรือนอ่ะเตี๋ยทองได้บ้าเฮียขยำแทนนี้ก็ส่งเลิกย่องเกิดมาจำนวนอ่ะขยำบางเป็นโยรู้เฮียบ้าเมาศักษามันต่อติดเตี๋ยบ้าแล้วขยำปัจเจียบางจะมาล้ออังกฤษหรืออังกฤษปลายทาปูตัวเนี่ยกาปีหรือเนี่ยบ่มราเนี่ยนั่งบ่เมาเวียทำหมอกหรือก็หมอกดาวจังสังเครียมนู้คือจิตเพียบมวยแต่บานหมอกดาวบำพลางประชีจีตรังศาสนาประเทศในมวยในมวยดาวิซาตาเมดักนอมระบออังกฤษทางสองคางนู้บานบัญชีเอาตัวอังกฤษทางสองคางนู้โจลกับสำหรับนี่บานลูกหายจิตเพียบสังเครียมบานหายปั้นใต้จังมันจบในเพียบสังเครียมนู้คือบานมันสาวตกสาวมีตะการดอกทมเพ่งคือเมียนสตรีบ้าเมียไม้ก็เมียนกบมากำปรีนังจางจุรีอาคเมียนตีปังกุมเนี่ยได้ตรายเกาคลาบขนมสมอรปุ้มอภองได้มาโดยใช้สังเครียมไปเอาจำเลยมุดดองทิพย์มาปูตัวปืนเนี่ยกาปีบังกอกากาสำลับนี้ดามใบมีจางบอกลวนเรียงเรียงคลุนเอาช่องนั่งจอบเตอร์ครองเรือมหาบารตะระบอนเดียนุเกี่ยวกันต่อเตอร์ตีดกาวตีได้ประบาตุสรวดบานนอมยอลทีปรุงไม้ศาสนาตะกันพระนครเดียพระองค์กับบานจับได้มั่มใบกองตัวเกี่ยวปิดใส่ปูรอดระบอนเดียในครองประเทศนู่เอาเมียนจุ่มลวกตัวเตอร์อินเดีย
หายกาบำใบนู่บรรดาลอยเมียนเพื่อกีสบายระบอนเดียมาค้างบางคราวล่างประช่างหายยังเมียนกองต่อมาค้างมาเนี่ยน้อยเราเยื่อมาดอกลายนั่งบาปลือคนเตรียมในขนมประตูนี้นุกบาลชาบใช้สังโฆสังเทยกาบสำลับมนุษย์โลตรังดอกเตี้ยสำบายมันพลายราชนาตำปอนเพลย์ขนมเพลย์ตัดบาหายนั่งดับไรเชื่อมันพลายทอมจีดบาห้องดอกประตูนี้กรีนุกการตูรพัดบาออดเคลียนหายมนุษย์สลับชีมันต่อมันต่อปีมวยไงเจอมวยไงบาสังเกตนุบาเพื่อเอาเตรียมมันใส่ระบอนเบียมวยกระองเพลย์คลาดแมนเทนหากบาลกฤติจารณาเราบายดำใบคอตึงเตรียมหน่วยบาลสำราญบาลอยรำมืออยู่ลำปีแก่หาทุกเตตีบำพอดกาพิจารณาดอจานรอบซื้อตามันอ่อนุกบาลสำราญทอลมุยในเตรียมนู่ยามันดีใจนุกบาลเกิดคืนท่าอ้อมีตะกาใบยอดเตี๋ยวมุยในเต้เยอะเตะคอตึงเตรียมนู่ยเตะบาลฉกบ้านพระองค์กระดูชายพระองค์กบาลใบเตี๋ยวมุยเตะคอตึงเตรียมนู่ยหากบาลในเย่ตะกันกองตัวคางประมาตัวสรอธานะเนี่ยต้องออกขึ้นนี่ไอ้นั่งชุบชบางขึ้นนี่ตื้อไอ้คางอันดีน้องก็ดูขึ้นนี่ได้สบายอันดีน้องโจเนี่ยชุบบัญชีตอบอ่ะชบางขึ้นนี่ตอบตีตื้อเนี่ยต้องออกขึ้นนี่น้องมันแมนชีสบายจะบอกประเทศดีจังบูพองตีบ้าสบายจะบอกอันดีจังบูคือตีรั่วได้ชมกบุงไปใบนี้ให้เอาอีเกณฑ์อาจารย์เนี่ยเอาโกสมนุคลายตะเกียตะดอดำใบบำใบปุ๋ยกีบานเกลียนุห้อยกองตัวแกงซองคางนอมเคเชอร์สาวหายก็บานบริยาทาวิจิเรื่องกำไพรมุ้ยได้มนุโกสมนุคลายตะเกียตะดอดำใบบำใบเตียรุบาประยายนุห้อยตีบำพอดเรียมันอีใส่นกบานไปชุบเอาบรอดแกงอนุบะวุฒิจอหากบาลในเยคาเอาอย่างเฮานะเนี่ยซาละบองมือตื้อบาสนาจะเมียนตะบองอันใต้ปิงตีสมดสากรุเบนจังแรมหาซาละบองเนี่ยคือตีรุนุอย่างปัดประกอบปีนูฮาวบองโอนกาโกสมดตะบองมุ้ยกบาลตกเปิดเตยคางตู้สรวนการคางกบาลนี่รีเมนุนหาคางสบายจังดีการคางกันตุยนี่รู้ชายกบาลเยอะบรรดาดอกทองมุ้ยบาเยอะตั้งแต่ละเลือกทองมันนุ่นรีมีนุ่นมาสมโตขยมทรวบมือขนมรื่นหายสิรีมีนุ่นกบาลกองสมบูรณ์กบาลคลายใจเชียดดอกปีนุกองตัวต่างออกนี้นั่งกบาลเกิดหาอ้อการปฏิบัติยืนปฏิประกอบคือเชียดตีรั่วเต้เนี่ยตั้งปีนุ่มันแมนเชียดสบายจะบอยืนเล่าอีจังเนี่ยต่างออกนี้ยืนเลยจะมาขี้หายยืนกองมันเตยสนับสมาชิกแกงซองคางลูกพองตีปาปีนูฮาวยกองทบระบอนตีแกงซองคางกบาลดาบุตรโจหายรู้แต่เอาตีรู้นู่แกงออกนี้หายสังเครียมดอกคู่คืนลูกกบตรมามันจบจำนายตัวสรบมาได้เจียบรอกับนาการกัดการกัดประเทศดีนักเรียนลูกเมียนศึกได้อย่างมากมากคู่นายหากบาลทุกคนนำนมยกรุมาศาสนาปีโปรตีนดีมาการเบียดภูมิวิญบาลนั่งแบบชมจองเยียดขมายการน้อมยิ่งเปรียบบาปเปรียบบาปสุรันตะการปุบอร์มันนุเปรียงตื่นแต่สาวจีนกวดเตยทำไมทำไมหายก็เตยบาลตายตังกันยังเนี่ยตีปีอัยลังตรองรีจมนูแล้วก็ขมายจังบุญเปิดเปรียมันอีเปรียบบาปุสรอดมักดาวเปนากบังกอการกันตัวแล้วนักเมตลายนู่ประกาศบังจิมูปองเคยบังการบอกไปอ่องได้จิสไรจุกเราแล้วก็แต่งบุญเคยได้บอกปองการเปิดสังเครียมันเมียนมันเมียนประยาวนามันอัดเมียนประยาวตีการประมาตัวสรอดบังการตัวขมายบังจิมูปองเคยบอกก่อนเมียนกองตัวระบบเรียนก็ขมาดอกตื้อสำเพอกองฟัวแฟนสนาอยู่ที่รูตือหอยบ้านน้องให้ชมจังเยธาเมียนเมียนบุญบ่ยืนกัดเมื่อบุญกองฟัวขนมกองฟัวระบบขมาสมัยนู้เมียนเมียนแฟนแฟนเนี่ยจังก็สันตาเมียนดอกตื้อปีเลียนเนี่ยบ้านจีกองตัวหอยจังไงนก็ขมาเรียจังไปเมียนแฟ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 นเนี่ยบ่าได้ยืนหาเจอวอร์มันมือรูมือรูนู้เราเรียนกองตัวแปรมไซเนี่ยที่อาจารย์ไซนี่ขบวนกองตัวบอกมาปีโบราณ
จังไงบางยืนเรียนเบียร์ไซน์สกอลนูทีหมัดดอลสับไงบาจังช่องนั่งมึงเจียอัมปีเบียร์สกอลนู้ดำไปเอายืนบานตะกูสกอลทำเมียนจุดดวนพรามไซน์ประกอบมาหนองมุดมวยมวยองในสักระบอกมาบางจังยืนคืนท่าเปนู้ขมาหนึ่งขมากระชับด้ามกับสำลับคืนบานน้องให้เด็กยมจองยืนไงนี่ขาตาเนี่ยต้องออกนี่น้องกับสำลับคืนดำไปเอาไว้บานยืนคือสังเครียมน้องดำไปเอาไว้ตาดำไปเมียตะพุงระบอกมาหรือมวยก็ดำไปแต่สบายตัวกระรอกหรือก็เรื่องเลี้ยงเนี่ยติดปีบ้าบองปองติดใจนานมันเต้นสังเครียมกาปดมันตายตายสองเปลี่ยนตะโกนามุ้ยดีคือการนั่งดาวมันจางเรียงเรียงคลุ้นหายนั่งอังกระยาเรียงเรียงคลุ้นมันอยู่ในแต่กระดิสู้สลับดำไปคือสังเครียมนุบอมราเอาพอปริยาวิจารเรียงเรียงคลุ้นวิจิกาปดนะแต่ไงนี่ช่องจางในใจปลาบองปองครูสังเครียมลูกเลือดตีใบนุปรองหนังสู้ห้อยทำไมยืนออกคณียืนเกยฉลาดยืนกรมสำลับคณีไอ้โดยสารบอร์เต้เชี่ยมจางบอยืนเรียงเรียงกลุ่นต่อติดเหยาะกลุ่นล่างยืนกรมกรมลองเพลิดเพลินประดาหายกระสาวคณีมาชี้ชี้ทำไมแต่มวยตื่นยืนบานรัวบานเต้สังเครียงลุ่มลุ่มตีใบนิดตู้ยืนมือสังเครียงมือช้ำมันยุลบากรุบจำนอนกรุกากรุบเลียได้เปรียนก็ทำไมบานประตูคือเกียร์กาชมังคณีกาสำลักคณีกาบำพลางเกียร์ตาในมวยมวยดาวซาแต่มีดักนอมอย่างซองทางลูกเบียนมหาจิตาเรียงเรียงล้วนกับเราไอ้บันเบียนสังเครียมนามวยบางกัดประยาวอัมปีเกียร์ซางอุเตอเล็กช่องในเย่อัมปีสังเครียมสมัยอาณาณิคมบารังกับดูคณีตาบารังมันมองดาวบำเพ็ญอาบุตรเอาขมายไกรกรอได้มันตายมันทือการเอริชกาเราปูกอดมันบานตื่นเต้าหายกบานโยกำเพลิงลูกมองการสำนับขมายได้ตัวบานกุ้งกุ้งตายทือเอริชกาหายที่บำพอดสังเครียมลูกบานการสำนับเกียรติศักดิ์ขมายบานลูกโยตรอสมบัติบอกขมายบานกำพลายไงตาสนะสมป้อนบ้าสีนาสัมปองเชียร์กระบอกขมายนู้เอาเลยเมียนกำลังอากาปีเชียร์กระบอกลุนดำใบกระบอกบอร์เตโจเชียนเปียนรือก็เพื่อเชียร์นาในกลุ่มนู้ปองตายช่างบองโอนมือน่ะสังเครียมมันมาช่างจะได้รอนังในใจดีสังเครียมคือการนาแต่ยืงมันยั่วยืงยืงมือสันได้การปุ๊บออกนังขาตาต้องให้ดำใบไว้ตามเมียนที่บองโอนบองโอนเตยยั่วถึงออกนี่ไอจ้าเอาก็มาเอาสักมีดักนอมนามันเนี้ยได้เกิดจังเอาการสังเครียมนู่นสอกมาสังเครียมมามาสอกตกในสอกนี้ตะการเมียนสตรีมีมาคุกมากำปรีกำปรีจ่าจะเรียกเมียนตีปุ่มเนี้ยอัตรายบอมป้อนมือปฏิกาณตาปฏิบรุยในบามือสเตซังกับปูมือปฏิชิตรางตะเตี้ยนเลือบีพวกโลกเกมันตายเมียนสังเครียมท่าตาปูเกบานสอกสบายหรืออ้อมทีเนี้ยเมียนตะยืงได้สังเครียมไปเตยคลายแต่เชี่ยววิธีสกรรมเมียนตีมันจบเอาอย่างปืนคู่คือแต่ใส่ซาวที่สังเครียมนู้บานทราบชอบเนี่ยต้องออกเมียนุคลายเตยเชี่ยเคียตะกอคำลับเมียนตะวิ่งตะเมาบ้านี่วิจิรากรอบมวยนะบ้าจังบองพระองค์พิจารณาหายขยมมันเหมือนเปรียงตีเปรียงลูกของปีขยมลองพาพระองค์กาปีศาสนาบอลลูกดำไปเอาชูตื่นมกดำไปศาสนาบอลโลกรงเรืองปัตตาเปรียมันบานช่วยเอามันลูกในกำปองกาสำลับเนี่ยนู้บรรจบสังเครียมในลายตีบากรุพระองค์ชมมันในนี้ตีจังเปรียมีจำนวนจานนะในเรือลูกน้องหาเปรียพุทธองค์มีนพรามพระองค์รู้ถือหายคืนท่าสังเครียมนั่งนั่งได้มันตอนมันจอบในเรือโลกไม่ผ่องเตบ้านจังไทยนี่ช่องตกออกค่ะเอาไอ้บอมโอนหนึ่งบ้านสู้ช่องมันปีเปียต่างลายจะโอนบอมโอนต่างอ้อบ้านบ้านยัวหรือกับบ้านชาวอย่างนั้นอย่างนั้นต้องมาตามระยะโอนตะวันตะที่ส่งเชิญบ้านบ่าสมองคนโลกใจแก้งในบ้านบอกสลายจงเป็นอันตรายในพิศาบลายขมายคือเปียธาสองกริมบ้านลูกใจแก้งปัจจุบันเคยทำมีนปัจจัยปลอดขมายมูจิมนุ่นลูกจิมมีนจิมเนื้อตะลือกาสุดบลายลำใบบรรจบ
การกรุบกรอบมันจบพีดวินิสกรรมในขนมการในขนมปฏิกรรมวิจัยยืนนึงดูจิตาโซเตอร์ดำไปเอาสตรีจิตเจ้ามีสาวนั่งวินิสันเตตให้ยิ่งจังสำหรับการโซนบัลเลย์นั้นท่าตาอาจุยปฏิกรรมวิจัยบานได้บานคลาดได้หรือเต้หรือก็น้องหุ่นตัวโซนตัวอ่อนเป็นยาวใช่ไหมว่าการบานปฏิกรรมวิจัยต้องมาโซพอนุคือเงินประหยัดชาญประกามันแม่นอัดบางประหยัดที่บองโอนทีมุ้ยคือยืนจะตลอดการทอร์บอสโดนตายืนคือเพื่อเอายืนสับรุมงบในการเลือกใดดาวสตองตือตือจับตือคอจาวต่างนายแต่ปูปิงก็ได้เอาบุตรเลือกปิงใดจังทีมุ้ยพองลูกบ้านคือยืนยืนค่ะยืนเชียร์มนุษย์เราตรังยืนเมียนอาบุตรเมียนกำเพลิงบรรทายยืนเมียนอาบุตรต่อติดสักคือสารซาได้ยืนหาคาประทอนในพองได้ประทอนเมียนคนประยาวเชิญประกาศที่มุ่งมั่นคืออามนุษย์สลายที่ขอการนามนุษย์บานโซทอระบอบประปุตตาสนายังแปลงมนุษย์เมียนจัดอ่อให้ตีปีการได้โซทอนำไปบรรจับพิษเจ้าลุยเจ้าพลันนู้ทือเอาเจ้านู้บ้านมันชุบกาลุยกาพลันพองได้หายที่ใบมีในทาการนามีทอในขนมครูนมนุษย์บริบูดาวิเศษใดเตยอสลังโจชดมนุษย์พองเนียดาวิมันโยมนุษย์พองเนียทือเกียรติเตยพองตีบ้านจังขมารวมจิตต่างอ้อโจเนียนอมเนียโซทอโดนตาดอกขมาหายกระเตยดอกขมานู่นในจังสารซานู่ดูหายก็ตะลับเติมเมียตุ้งดอกเกวิ้งบ้าหายนั่งประกุลประเตยกระโดดเชียนก็กระโดดจิตฉบับผมรอบนั่งประเตยนี่ตรงนี้ผมรอบดอกขมาหมดเอาขมาเวงเชียนเหมือนกันหายน้ำตาเติมยังก็จังเอาบองปูนขมาต่างอ้อมานอนคืนตะลันก็มาในจางเรียกว่าประอังกังตีเพลนุมามันเมียนกำลังกำหายกรุ๊กกรอนนำไปนั่งประกอบมุกระบอดังลายนำไปจิตจำชีวิตอ่อยใจพองเตะยืนกูแต่นอนคืนจิตจำไม่บายทายระซากรมประกันโกเนี่ยนี่โกเนี่ยนู่หรือก็ปุ่มเนี่ยนี่มาได้เนี่ยนู่มานุคือเชียร์ตรงเวอร์มวยได้มันเนินหายท้าแบบปุ๊บปั๊บนาทีบ้าเมียนพอจิจานพองได้ได้บานบังการลาเลยครองเปียนกอกมาดูจิตามีตาใบตามันเนินเชียร์บอกลูนนุคือจิตพอเขาห้อยบ้าจังเมียนในท่ายืนตั้งสลันปุ๊กกอดจิตมีตาใบตาจ่าเฉลี่ยต่างอ่อนนุดำใบตมนกบมรองกอดเอากอดบานรู้เรียนเมียนชีวิตตุกกรอนหนึ่งกอดคือเชียร์รูปาชีปตายปตายกุมารจำนวนคราวอีกบอลยืนออกเหนือเอาอีสกอลพิษเปียธาโกซอลทอนุไอบ้านจังขยมมันปตายบองโพนหรือก่อนเนี่ยต้องออกเหนือตีก่อนแต่ขยมจังเยธากาโซทอนุถือเอายืนเมียนประยาวตะเวงตีบ้านในคณะทามือมันคืนปังตาปู่ชาวแต่งอ้อแต่งทางสนามประทอนุเตยกับเมียนชัดป้าจังบอบองเทียบจิกลวนคือชาวนุมันทานลายบ้านจังเมียนมาแต่ไอ้ที่สมนุที่สมเจียงมาบ้านลูกจะแกล้งสมนุจงกรอยขนงสัปดาห์นี้ปัญหาทาโซทอนั้นมีประโยชน์จังดังทัดตาขมายังทรมิตรบัพปิศาจขนงกาโซทอโซทมาเลยนะไม่ดังสตรีกาปีสมัยบุปการมุนมุนที่ลูกชายแข็งให้บ้านสมัยอย่างนั้นนะบ้านนี้ในบ้านมองโอ้มาสมนุนี่ละอ่อนนะบ้านยังทรงจมรีบระวียังสารตะวันตีดอกกมวยขนงราชการราชการระบอบประอังจังรีจีนุบ้านราชากองตัวเสียมนั่งโจมกันกับตึกใดขมายจังมือหายมาอยู่ในซอลำบองตู้ไปตู้แต่ก่อนเล่าสันตากราวเมามาแปรฟอนนุกตะบางโซบางไปนั่งไปเชียร์ปูรอดขมากระบางคืนบนเตียงนั่งบังซีมซับอ้อปีเลือดจากใบบอกขมาคาเฟียนุเรียนก็ระบอกขมานุมาดำดำอยู่วิ่งรอใจอาจุดเชียร์นอมาหายจากใบนั่งกระบางบังการลายวิ่งมาช่างมันยืนคืนทาการได้ประเดียงดองกาวพระองค์ลูกบ้านโซทอตายนั่งไปเชียร์ปูรอดขมาเชียร์ไปสัตว์ไตรเดนเนอร์บอร์สต์กระมมปมจารายุโพ
มื่อเอารุ่นเตียงนั่งเตียงแฟนเตียงเลียนบังสตรีชาวเชียงเตียนตะไบนุเอาวินิจฉัยปีเตียงนักเกอร์ขมาบางให้มาแม่แต่มาดองที่ในขนมราชการสมัยชวีการกับตะไบขมาขนมเวียงสัตว์วัตีกุมวยประเนียงกายกุมเปิลปอนุกบาลโซตัวเตือรุ่นเตียงกบาลบังปูบอร์ตีที่ชาวเชียงเตียนตะไบนุก็เอาสลับออกมาได้จังยังเคยทำไปทอนมันมาเรียนแต่เลยที่ปีดานก็เรียนได้ก็ได้สำคัญบอมโอนตรงการจัดเชียร์เชียร์ล้อบางหายกรมจะตุ้มเตียนใส่กูนใส่กางเกงเชียร์ห้าครูทอได้ชมบ้านเรียนบอมโอนนู้บ้าคือปีธาเนี่ยมูตังสักกะเลียงโลเลียดาวยูนเซียมปอนรังนางกลางเตะทอนู้คือช่วยเอาชาวต่อได้เรียนเลยเลยเด็กใบขมายนั่งตรงบ้านมันชุบมาไอ้จังเนี่ยล้อยืนอันยืนที่ยืนยืนเจ้าจังเลยขนมนั่งบอมโอนตอนโซดาชิโมทาเจ้าบอมโอนโซตอนเนี่ยล้อมีในทาเกียร์ทาลูกมันตะกายที่รวมเนี่ยล้อกินบานทุยไอ้ยืนที่จังยืนโซดาแต่เจ้าตื้อบานสมรักบานจังยืนโซตามขยมโซนั่งตื้อปีนั้นรุ่นเตี้ยบานปู่เจ้าเชียงเตียนตะใบตึงอ่อนนั่งมันคานไล่บาจังสมอคุณบาสมีนสินูต่อตีนบาลูกจากแกงจงกลายได้ทาตาลูกเลิมเมียนเอาไว้จองจุ่มเรียบจูนประยมบันต่อเดียดเต้บาเมียนจีจงกลายบาลอยเปียทาสังเกียมนี่เมียนจุ่มเรือบาเชื่อคำเชื่อทาบองโอนขมายืนคลาสมันอายุดอสมรดได้เตยบานได้ชมบานมังการดาวเยาะอมักบาจุ่มนูในปีนู้บ้าอ๋อนู้ฮะไม่รู้จะยืมมือมันคืนกับบ้านได้บ้ามีอะไรจะยืมมือคืนแต่เงาจึงก็อ้อยหนึ่งเราบ้ายังอาจอ่านทาเกะเนี่ยกับบ้านได้ดอกมันบ้าอ่านต่ออ๋อให้หนึ่งเงาผู้อ๋อหนึ่งเงาปีนี้ที่หาทำเนี่ยกับเพื่อที่มันเอาเปรตีบกบอมโอนดูดูชโน่ดูยืมบ้าทาสะบุกเกะเนี่ยหายบุกเมียก็อาจอ่านทาฟังครีมบ้านได้บาทไทยมุยเป็นเตี้ยช่างก็ส่งคลายยังนอกุ้นเชื่อเชื่อกระดอกบองโอนขมาดตรอมเรียนเพียซาบลอยเดตามอ่านตีโบราณบาไอตีบังพอดบองโอนเยอะเตี้ยหาอุดมบลอยอุดมบลอยนู้มีในทาคือจีเตี้ยระบอกขมาดเยอะบลอยเชี่ยประเทียนหรือกอบซ้ำเชื่อมุยบลอยร้องหากบานชั่วเมียกระเทียพิซาในขนมเชียงจันเนียพิซาบอกมาดำไปเอาเตี๋ยวงี้หรือก็สูตรอันหรือก็ยืงงี้จำงี้งี้ยวนคลองที่มาจังเตี๋ยวบะไลจังอ้อแบบซ้ำดอยบะไลเรืองตอนมาบะไลเชียประเทียนหายเมียนเตี๋ยแม่กับเพียในขนมนู้เตี๋ยจังอ้อนู้หายแต่มายืงอันค้าอุดมบะไลบางจังยืนเรียนเปียใบประเภทบ้าหายสำรับเรียนโซดดำใบเอายุลอมปีวาปทอไรทอบอกมาได้บางมันฟ้าตกดาวีบุปการไรชวนดาวีมันเดินเนี่ยปลายจะบอกมาได้บางบูชีจีวัตรเราเรียงมอกกับตังปีกาก็การมีสภูมิบอกยืนท้าพระนครระบอบขมายระบอบยืนคือมีนจุ่มลวงใบโพลันแปรมรอยเชียงแปรภาษาหายในเลือพอตะการนี่เทียตาระบอบขมายก็เอาชื่อเกดักการประมาณตายในนู่มันแมนเตคือยืนการตรำประกาวนิพุมโนปูรสันบานจับประเดซอมทีมาดอสับไงบานหายศาสนาระบอบขมายคือกรุบเมียตาที่ทมบานมันแมนดูเชียบารังไซสูซีหากยอมสังคมท่าบองโอนขมาแต่บานรีนโซ่อัมปีประปีนี้ว่าปะทอบอกขมาแต่ยอมบานบ่อตรายกิจราญนังบานยั่วท่าขมายืนคือเบียร์แฟนกเกอร์มวยเมียนอะไรยะทอเมียนว่าปะทอเมียนสังคมปะทอนังตะละปะบ่อละอ้ายได้กูขมายืนรู้ในบานสกสารหายรู้ในประกอบดาวสุขยามกุลบาเซรายังกูลกรุปกาหาเข้มส้มจูนปอกมากรุปรูปเอาเมียนสตเตสัมปันยิ่งแย่พิญญาระลึกล้างสาวินอมขี้การใบขี้ระวาเอาขี้มันทากรอทามเมียนมันทาส
สอหรือขมันตะไอหรือตะไนบายดีเอายืงนอมขี้ตะลังเชียร์ตะบอยืงตะบานเรียซาปฏิเชียร์ตะบอยืงมันต่อตะนุกติดบานไฮส่งออกรุ่นไฮส่งบัตรประจำบัตรสดาวิชุขมาปอจิตติมิตรัยเนื้อที่ไฟยุลปีพิซซ่าบลายขมาเพื่อที่หกสับบานหมดอดีจงมันจับหายชิมาสมคลายมนกุลนกาตามดานสับบอกปริมัดให้กระสมคลายมนกุลตันดาวิขมันบอกยืนประจำสับดาคือโลกใจแกงออกุลจมเรียบเรียโลกใจแกงบ้านมาสมออกุลนายยังก็สมคลายมนกุลตาจไม่ลองเทียสมเอาขมาตั้งออกเรียบานสักใดสักสักใดจำราหน่อยนอนที่นี่ประลังที่นี่ออกกาที่อยู่วงวายพอตะมุกเตียดบาสมออกคุณสมเรียบรีKPO ដែលអស់លោកនៅនាងតាមតាមស្ដាប់នៅពេលនេះចប់តែប៉ុណ្ណេះវិទ្យុខ្មែរប៉ុស្តិ៍សង្ឃឹមថាការតាមដានស្ដាប់របស់អស់លោកនៅនាងនឹងទទួលបាននូវចំណេះដឹងដើម្បីជួយពង្រីកបញ្ញាដល់សង្គមមនុស្សជាតិក្រុមការងារព័ត៌មានរបស់វិទ្យុខ្មែរប៉ុស្តិ៍យើងខ្ញុំនឹងពេលមកជួបអស់លោកនៅនាងនៅវេលាការផ្សាយនាថ្ងៃស្អែកជាបន្តទៀតសូមអរគុណ